자는데 이제 그때 제가 60번 훈련병이었고 정시 59번이었는데 제가 침상 끝에서 자고 제 옆이 정국이었습니다. 근데 잘 때 팔을 두 손을 올리고 이러고 자고 있는데 공사를 막 너무 하니까 막 다다다다다다다다다다 이러면서 제 팔이 너무 저려서 확 깼는데 정국이 얼굴이 여기 있는데 이제 그 드릴을 자꾸 제 귀에다가 제가 일어나서 얼굴만 밀고 다시 자면은 또 얼굴이 여기 있고 예. 왜 그런지 모르겠어.